ইউনিয়ন মার্কেট গিয়ে, ফইল্লা দিন গোড়ার ছাড়া, কলার ছাড়া যে বেইচ্চে দে, হ টিঁয়া জানো না? 800 টিঁয়া বেচি ফেলাইয়ে, লাভ অইবো দে হতা খেয়াল গরি, টিঁয়া লইয়েরে, তারফর দিন কলার ব্যবসা গরিবল্লাই ইউনিয়ন মার্কেট গিয়ে, বড় মিক্কা উগ্গা হারান নিবি। ইতে হদ্দে হদ্দে বাদি, গুড়া গুড়া ছাড়া বেচি দি, হদ্দে আজি এক্কান হাম গরি চাই, হদ্দে এডে যাইয়েরে হারান লাইক্কুম। কলার ছাড়াত্তুন কলা বউগ্গুন টানি টানি, চাম্মিন ছুলি ছুলি ফেলাই দিয়ুম, গাঁড়া ফেলাই দিয়ুম, ছুল্লা কলা বেইচ্চুম দে, উগ্গা 5 টিঁয়া, 5 টিঁয়া। এইল্লা নিয়ত গরি ইতে যাইয়েরে, গাঁড়াত্তুন কলা বেগ্গুন ছুলি, চাম্মিন ফেলাই দিয়েরে, হারানর মাঝে লই, কলা বেগ্গুন ইউনিয়ন মার্কেটর মাঝে লাইক্কে। আগর দিন যিবা 800 টিঁয়ার দি কলার ছাড়া কিনি নিবি, মানুষ বেগ্গুন ঢাকু দিয়া ফাক্কায় ঘুরি ঘুরি যারগই। এহন সকালে বেয়ানে ফজরত্তুন কি 12টা বাজের তো হনে গিয়া কলা ন চার, অডে ছুল্লা কলার মাঝে মাছি বই ব্যান ব্যান গরের, নিচে দি বালু বইজ্জে, বাতাসে হাসারা ফেলাই দিয়ে, কলা ইবা হাইবার আন্দাজ আছে না? জোর ধর, কলা ইবা হাইত ফারিবো না? নাই, কিয়া? কলা ইবার কভারে যিবা আছিল, ইবা নাই, গাঁড়াত নাই, উঅরদি মাছি বইস্যে। নিচেদি বালু বইজ্জে, উঅরদি টুইট্টে বাইরে বাতাস বাজে, হাসারা বেয়া একদিন ফেলাই। 12টা যেত্তে বাজি গেল, কলা সদর ইবা বাইগরে নাকি কলা লই দিগরে। ও বন্ধু, এক্কানা গরি কেইয়ো না, তোঁয়ারে আঁই 800 টিঁয়া দিয়েরে কলার ছাড়া বেইচ্চিলাম দে। লাভ অইবো মনে গরি, আজিয়া বেশি গরি কলা আন্নি। হদ্দে আজিয়া কলা ন লইজ্জে কে লাইগ্গো? হদ্দে ন লইজ্জে কিল্লাই জানো না? হালিয়া লইলাম দে, ইবা চাম্মারা ইয়া আছিল, গাঁড়াত আছিল, গুড়া ছাড়া আছিল দে, হদ্দে ইবা 800 টিঁয়া দি কিন্নিলাম। হদ্দে আজিয়া হারানর কলা যেগুন আছে, হদ্দে বেগ্গুন এনে দিলে ন নিয়ুম। হদ্দে ভাই কিল্লাই ন নিবা দে? হদ্দে তুই চাম ছুলি ফেলাই দিয়ো, মাছি ধরি, বালু বাইজ্জে, উঅরদি হাসারা বাইজ্জে। হদ্দে এতল্লাই কলা ইবা এনে দিলে লইতাম নয়। আগর যুগর মাইয়াফোয়া যারা আছিল, যৌতুক ছাড়া, ফানির ছাড়া, বইরের ছাড়া, ফালকিত গরিয়েরে, বোরহা ঘর দিয়ে দিয়ে, আঁরার মা বাফরে বিয়া শাদি দিল, আঁরার মা হালা অলরে বিয়া শাদি দিল, এডের ভিতরত্তুন ফরদার ভিতরে আছিল দে, হদ্দে নেককারি ছেলে সন্তানি, ডঁর গরি হন সুবহানাল্লাহ। এই যুগর মাঝে 30 বছর, 40 বছর আগে বরত ন আছিল, ফার্নিচার ন আছিল, যৌতুক ন আছিল, মেহেদি অনুষ্ঠান ন আছিল, 4 ইঞ্চি ঢালাই ন আছিল। বর্তমান যুগর মাঝে ছুল্লা কলার মতো তোঁয়ার মাইয়াফোয়া কলেজত গিয়ে, ভার্সিটিত গিয়ে, স্কুলত গিয়ে, মার্কেটত গিয়ে, নিজর হঅর বাছি লইবল্লাই গাড়ির অ্যাডজাস্টার হাতে হাতে হঅর দিয়ে, তালতো ভাই, হালতো ভাই, মামাতো ভাই, ফুফুতো ভাইয়র লই টেলিফোন গরি হতাবার্তা হইয়ে, বর্তমান যুগর মাইয়াফোয়া ছুল্লা কলার মতো গিয়ে, মাছি বইস্যে, বালু বাইজ্জে, হাসারা বাইজ্জে, ছুল্লা কলার ডইক্যা গিয়ে, মাইয়াফোয়া ডিগ্রি পাস গরিলে, master degree pass গরনর বাদে, মাইয়াফোয়া ইবারে ফুল ফার্নিচার দিয়া ফরের, 1000 বইরাত হাবা ফরের, হতা গম গরি খেয়াল গরো, 1000 বইরাত হাবাই, 3 ইঞ্চি ঢালাই দিয়েরে, কারর লাইন দের গি, নোহা গাড়ির লাইন দের গি, বিমান লাইন দের গি, ক্লাবত্তুন মাইয়াফোয়া বিয়া দিলা দে, 20 লক্ষ টাকা হরচ গরি, অবার 6 মাস ফরে, মাইয়া ইবা আমার বাফর বাড়িত, কিয়া জানো না? শরীয়তে হদ্দে 30 বছর আগর মাইয়াফোয়া যারা আছিল বুড়া বুড়ি, ফরদা বাবা আছিল এই যৌতুক ছাড়া, হ্যাঁ, যৌতুক ছাড়া, ফার্নিচার ছাড়া, হ্যাঁ, বিয়ার বইরাত ছাড়া, প্যাকেজ গরন ছাড়া বিয়া দিলা দে, এডের ভিতরত্তুন আলেম হাফেজ বাইরি, ডঁর গরি হন সুবহানাল্লাহ। বর্তমান যুগর মাইয়াফোয়া মহিলা অলরে লেহাফরা গরাইলাম, হষ্ট গরিয়েরে স্কুল কলেজ ভার্সিটির মাঝে সুন্দর সুন্দর পোশাক ফরাইলা, বাফে হষ্ট গরি 20 লক্ষ টাকা হরচ গরি ফুল ফার্নিচার দি, 1000 বইরাত হাবাইয়েরে, ক্লাবত্তুন মেহেদি অনুষ্ঠান গরি, 4 ইঞ্চি ঢালাই দিয়েরে, কারত গরিয়েরে মাইয়াফোয়া গরি বিয়া দেওয়ানর বাদে 15 লক্ষ টিঁয়া হামিন লইলা, তার বাদে 6 মাস বাদে বাফর বাড়িত কিয়া? আল্লাহ হদ্দে মুসলমানর শান্তি ইয়ান গিয়ে গই। কারণ মুসলমানর ভিতর যিয়ান ফরদা আছিল ইয়ান নাই। হদ্দে এক গজ চাইর গিরা, এক গজ উডি গিয়ে গই, মোট চাইর গিরা আছে। হদ্দে ইবার ফেট হইল্যা, আত হইল্যা, মাথা হইল্যা, চুল হইল্যা, মাইয়াফুয়া ইবার আঁডানি হইল্যা, আসানি হইল্যা, হদ্দে বাংলাদেশর মানুষ নয়, যারারে দেখিলে গুনা অইবো, রোডদি চাই চাই এক্কান এক্কান কবিরা গুনা গরিবো, যার কারণে মাইয়াফুয়া ইবাত্তুন বাল বাইচ্চা যারা অইবো নামাজি অইতো নয়, বেনামাজি অইবো, বাফরে মারিবো, মারে ভাত ন দিবো, মদদি গাঁজা দিবো, হরা কোরআনর বিরোধিতা গরিবো, ইসলামর বিরোধিতা গরিবো। এইল্যা মাহফিল গরিবল্লাই, কোরআন মার্কা, ইসলামী মার্কা অইবল্লাই, ফোয়া ইবার মা বাফত্তুন লম্বর 1, মা ইবাত্তুন ফর্দানশীন অন ফরিবো। ডঁর গরি হন সুবহানাল্লাহ। মাত্তুন কি অওয়া ফরিবো? ফর্দানশীন। মা ইবা যদি ফর্দানশীন অয়, 1 লম্বর মধ্যে বিয়া দিবার আগত্তুন মা বাফর হতা মানা ফরিবো। 2 লম্বর মধ্যে বিয়া দঅনর বাদে স্বামীর হতা মানা ফরিবো। ডঁর গরি হন সুবহানাল্লাহ। এহন শুধু অভিযোগ, ওর বাড়ির মধ্যে বিয়া দিয়ে মারে ডাকিয়েরে হদ্দে জামাইয়ে, ও শাশুড়ি আম্মা, অনর মাইয়াফুয়ায় আঁর মার হতা এব্বারে ন ফুনের। এইল্যা আছে না নাই? বউ জামাইর হতা ন মানের দে এইল্যা আছে না নাই? হদ্দে মোবাইল ন দিলে সংসার ন গরিয়ুম, আঁরে মোবাইল দিয়া ফরিবো, আঁরে ঘরর মধ্যে টিভি দিয়া ফরিবো, ডিশর লাইন ঢুকাই দিয়া ফরিবো। হদ্দে কিল্লাই? স্বামী সুন্দর অইলে বিবি, বিবি সুন্দর অইলে স্বামী। ডঁর গরি হন সুবহানাল্লাহ। স্বামী টেলিভিশন অইলে বিবি, বিবি টেলিভিশন অইলে স্বামী, শরীয়তে হদ্দে। ডঁর গরি হন সুবহানাল্লাহ। ও মা তোমার, তোঁয়ার ঘরত তো ডিশর লাইন ন আছিল, তোঁয়ার ঘরর মধ্যে তো রঙিন টিভি ন আছিল, তোঁয়ারত্তুন তো টাচ মোবাইল ন আছিল। হতা গম গরি খিয়াল গরো। ও ফাতেমা, তোঁয়ারত্তুন তো বাইর ইমাম হোসেন, ইমাম হাসান, ডঁর গরি হন সুবহানাল্লাহ। কারণ ফাতেমা মাথার হঅর ন ফেলায়, ফিডর হঅর ন ফেলায়, গভীর রাতে মুসল্লাত বই বই স্বামী স্ত্রী দুনোজন তাহাজ্জুদর নামাজ ফইজ্জে, ডঁর গরি হন সুবহানাল্লাহ। বর্তমান যুগর বাংলাদেশর মরদ মাইয়াফুয়া স্বামীর হতা ন মানের, স্বামীও বউর হতা ন মানের। বউ তো স্বামীরে ন মানের, জামাইয়ে বউরে ফেলাইয়েরে আর জনর লই মোবাইলর মধ্যে টাইম গরাত দেখি। হতা ঠিক না? বড় গরি হতা ঠিক না? একটা দরুদ শরীফ ফরো। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া। খোদা খোদাই খরিদারে মুহাম্মদ, খোদা মিলতা হ্যায় দরবারে মুহাম্মদ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আমি 15 লাখ টিয়া, অনে গম গরি খিয়াল গরন। 15 লাখ টিয়া হামিন দঅনর বাদে হাজার বরত হাবাই, স্বামীর ঘরর মাঝে শান্তি এক্কা নাই। একমাত্র অনে গুরাত্তুন ইবারে কি দিন ন ফারন, ট্রেনিং দিন ন ফারন, ট্রেনিং সেন্টার অইলদে মুসলমানর লাই, খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। ডঁর গরি হন সুবহানাল্লাহ। মুসলমানর লাই ট্রেনিং সেন্টার অইলদে ফুরকানিয়া মাদ্রাসা, যে ফুরকানিয়া মাদ্রাসার মাঝে জোয়ান জোয়ান ফোয়া, গুরা গুরা বাইচ্চা, গুরা গুরা মাইয়াফুয়া কোরআন তেলাওয়াত গরে। এই ফুরকানিয়া মাদ্রাসার মধ্যে কলমা শিখায়, ফুরকানিয়া মাদ্রাসার মধ্যে নামাজর নিয়ত শিখায়, ফুরকানিয়া মাদ্রাসার মধ্যে আদব আখলাক শিখায়, ফুরকানিয়া মাদ্রাসার মধ্যে ফরদা শিখায়, ফুরকানিয়া মাদ্রাসার মধ্যে মা বাফর লই কিভাবে চলাফেরা গরিবা, শ্বশুর শাশুড়ির লই কিভাবে চলাফেরা গরিবা, ফুরকানিয়া মাদ্রাসার মধ্যে শিক্ষা দেয়। যে টাইমর মধ্যে ফুরকানিয়া ফরে, বেয়ানে ফজরর মধ্যে সকাল টাইমত, এই টাইমর মধ্যে অনে মরদ মাইয়াফুয়া ইবারে অনে ফুরকানিয়া বন্ধ গরি দিয়েরে কোচিংর মধ্যে ফোঁছাই দিয়ন। কোচিংত যঅনর বাদে অনর মাইয়া ইবা ইংরেজি ফরের, বাংলা ফরের, অঙ্ক গরের, দুনিয়ার সাবজেক্ট, দুনিয়ার জ্ঞান অর্জন গরের, কিন্তু আখেরাতল্লা বুলি মাইয়াফুয়া ইবারে ডুবাই ফেলাইলাম। গুরা ফোয়া যেন ফানিত ফইল্লে নষ্ট অই যায়গই, মারা যায়, আগুন ধরে, আগুন ধরলে ফোয়া ইবা ফরি যায়গই। ফানিত ফইল্লে ফোয়া ইবা মারা যাইবো। অনর বাইচ্চা, অনর ছেলে, অনর মাইয়া, ইবারে অনত্তুন কি দিয়ন আছিল? ছোড অবস্থার মধ্যে ট্রেনিং দিয়ন আছিল। আতত ধরি ফুরকানিয়া মাদ্রাসার মধ্যে দি, হুজুর, আঁর মাইয়া ইবারে নামাজ কেনগরি ফরে শিক্ষা দন, কলমা কেনগরি ফরে শিক্ষা দন, বিতির নামাজ কেনগরি ফরে শিক্ষা দন, আত্তাহিয়াতু কেনগরি ফরে শিক্ষা দন, মুনাজাত কেনগরি গরে ইয়ান এক্কানা গরি শিক্ষা দন, কোরআন তেলাওয়াত সহিভাবে কেনগরি ফরে ইয়ান এক্কানা গরি শিক্ষা দন। অনে বাফ হিসাবে অনর দায়িত্ব আছিল, মা হিসাবে আজান দঅনর বাদে মাইফুয়া ইবারে ঘুমত্তুন তুলি দিয়েরে ফুরকানি ফোঁছানর দায়িত্ব মার আছিল। ডঁর গরি হন সুবহানাল্লাহ। মা বাফে দায়িত্ব ইয়ান ফালন গরি ন ফারে। অবহেলা গরনর কারণে, যার কারণে আজিয়া মাইয়াফুয়ার ফরদা ন থাকনর কারণে সমাজর মাঝে উচ্ছৃঙ্খল বাড়ি গিয়ে গই। হঅ না, কি বাড়ি গিয়ে? উচ্ছৃঙ্খল বাড়ি গিয়ে গই। উচ্ছৃঙ্খল বাড়নর কারণে বেনামাজি বাড়ি গিয়ে গই। কোরআন ফরিয়া হমি গিয়ে গই। যার কারণে আজিয়া মাইয়াফুয়া অনত্তুন টিঁয়া হরচ গরি লেহাফরা গরাইলাম, ভালা ভালা হানা হাবাইলাম, অনে আবার কি গরিলাম, মাইয়াফুয়ার বিয়ার মাঝে 10 লক্ষ টিঁয়া হরচ গরিলাম। ইয়ার ফরও অনে 10 লক্ষ টাকা হরচ গরনর ফরও, ও মুসলমান মরদ মাইয়াফুয়া খিয়াল গরন, অনে মাইয়াফুয়া বাফর বাড়িত আই যাইবো গই, কিন্তু অনে মাইয়াফুয়া ইবারে শিক্ষা দিয়েরে কোরআন কিভাবে ফরিবো, নামাজ কিভাবে ফরিবো, কলমা কিভাবে ফরিবো, শিক্ষা দিন ন ফারন। অনে শিক্ষা দিন দিন দে শিক্ষা দুনিয়ার লাই শিক্ষা দিয়ন, আখেরাতর লাই হনো শিক্ষা দিন ন ফারন। যার কারণে ফুয়া ইবা মা বাফ ন চিনের। কেদর শিক্ষা সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। خدا خدای خریدار محمد، خدا ملتا ہے دربار محمد، صلاة یا رسول اللہ علیکم۔ محمد مصطفیٰ نور علی نور، تمنائے خدا نور علی نور، صلاة یا رسول اللہ علیکم، سلام یا حبیب اللہ۔ খিয়াল গরন, এই ঢেপার কলোনিত্তুন যুব সমাজ, জোয়ান জোয়ান ভাই অকলে একত অই বড় হষ্ট গরি এই মাহফিলর এন্তেজাম গইজ্জে দে, লাখ দুই লাখ টিঁয়া হরচ গরিয়েরে, এত বড় মাহফিল গইজ্জে দে ইয়ান হাল্লাই? মুসলমান যারা, যারা মাহফিলত আইবো, মাহফিলত আই নিজর জীবনান দামি গরি দিতারাল্লাই, বেক্কুন হন সুবহানাল্লাহ। আঁই তো জুমাত এলান গরি, এক সপ্তাহ অইতে এলান গরি দি, এত বড় প্যান্ডেল ইয়ান, পয়সা ছাড়া অইয়ে না, উঅরদি বৃষ্টি ন ফরার ব্যবস্থা, নিচেদি তেরফল, এত সুন্দর স্টেজ গরি। তো মুসলমান হিসাবে আঁরার সমাজ ইয়ানর হক আদায় না, এলাকার মধ্যে সমাজত যে সমস্ত মুরব্বি আছে, জোয়ান ফোয়াল আছে, বেকার, বেগ্গুন আর হনো ব্যবসা ন গরের, বেগ্গুন রাতিয়া চাকরি ন গরের, বিলের হাম নাই, প্রত্যেকের দায়িত্ব মাহফিলত আই বইয়ন না, কথা ঠিক না? কিন্তু আঁরা মুসলমান হিসাবে ঘরত আইয়েরে, হদুয়া ঢাহাত্তুন আইবে দিবে গিনুন, শহরত্তুন আইবে দিবে গিনুন, বেগ্গুন তো কোরআন আর হাদিসর হতা হইবো দিরি, এদ্দে। তো আল্লাহ প্রত্যেকরে এই বুড়া বুড়ি দাড়ি বাগিয়ে গিয়ে, এক ঠ্যাং কবরত, এক ঠ্যাং দুনিয়াত। এডে মাহফিলত আইয়েরে আজিয়া বইয়েরে সুন্দর গরি ফেললে তৌফিক দঅ। বেগ্গুন হন আমিন। জোয়ান ফোয়াল যারা ঘুরের, ইতারারে মাহফিলত আইয়েরে সৌন্দর্য রক্ষা গরি ফেললে তৌফিক দঅ। বেগ্গুন হন আমিন। ইতারা জোয়ান ফোয়াল এতক্ষণ টিঁয়া হরচ গরি দে। উন হনো জাগাত 2 লাখ টিঁয়া দি দুইয়ান গাড়ি লইলে আনি দিলে, আরো 2 লাখ টিঁয়া এক বছর ভিতরে দিত। কিন্তু ইয়ান ন গরে, ইতারা 2 লাখ টিঁয়া হরচ গরি, এলাকার মানুষ নামাজি কেন অইবো, এলাকার মানুষ কোরআন ফরিয়া কেন অইবো, এলাকার মাইয়াফোয়াল টেলিভিশনত্তুন বাঁচিবো কেনে, এলাকার মাইয়াফোয়াল ফরদানশীন কেন অইবো, এলাকার জোয়ান ফোয়াল মা বাপ কেনে চিনিবো, মহিলা শ্বশুর শাশুড়ি কেনে চিনিবো, বউয়ে অউর কেনে চিনিবো, অউরি কেনে চিনিবো, ইয়ান শিক্ষা দিবার লাই এত বড় এক্কান জন্নতর বাগান খুললে, ডঁর গরি হন সুবহানাল্লাহ। আঁই যা হতাবার্তা হই না কেনে মাইয়াফোয়াল ফর্দা ভাবে চলন। স্বামীর হতা ছাড়া হনো কিয়ল্লা হতাবার্তা ন হইবেন। মা বাবার হতাবার্তা ছাড়া অন্য কিয়ল্লা হতাবার্তা ন হইবেন। মাইয়া জন্নতত যন চাইরগান হাম। 1 নম্বর কি? নামাজ। 2 নম্বর রমজান শরীফর রোজা। 3 নম্বর লজ্জাস্থান হেফাজত গরন। 4 নম্বর অইলদে স্বামীর হতা মানন। চাইরগান হাম গইল্লে মাইয়া জন্নতিওয়ালা। ডঁর গরি হন সুবহানাল্লাহ। মরত্তুয়া হষ্ট গরে। আঁসা মিছা বউত দিক্কে হতাবার্তা হোয়া ফরে। ইতারা হষ্ট গরি অনরারে ভাত ফানি হাবার। কিন্তু অনরা এ হতান খিয়াল গরন। আজিয়ার মাহফিল ইয়ান আঁরার প্রত্যেকর লাই এক্কান নেজাতর উসিলা। বেগ্গুন হন সুবহানাল্লাহ। আঁই প্রত্যেকর হাছে এক্কান অনুরোধ গরিয়ুম দে, এই জোয়ান জোয়ান ভাই অল, আজিয়া শ্রম দিয়েরে, রাতারাতি ঘুম ন থাকি, দিনভর রাতভর এই মাহফিলর এন্তেজাম গইজ্জে, তবরুকর ব্যবস্থা গইরগি, সুন্দর লাইট, সুন্দর প্যান্ডেল, স্টেজ গইরগি দে, হারার লাই? আঁরা মুসলমান জাতির লাই। এত্তুন আইয়েরে কাফের অলত্তুন মুসলমানত্তুন জয় গরিবো। ডঁর গরি হন সুবহানাল্লাহ। আঁরা মুসলমান বেগ্গিনে যাইবাল্লা রাজি, চার দোয়ান বইবাল্লা রাজি, বাজুমালর দোয়ানত যাইবাল্লা রাজি, বিরিত যাইবাল্লা রাজি, প্যালেস গরিবাল্লা রাজি, গান বাজানা গরিবাল্লা রাজি। কিন্তু মাহফিল বুলি হইলে আঁরা এই বিষয় মধ্যে যে টাইমর মধ্যে তবরুক দিবো, মুনাজাত গরিবো, এই টাইমত আইয়েরে